हाय गाइस दिस इज विष्णु हियर वेलकम बैक टू चैनल हैशटैग ग्रीन मेकन एंड इवल अच्छे से सेम बीटेक एंड एमबीए एमसीए फार्मेसी वीलू दिन नोटिफिकेशन वे जेएनटी अंड इच्छे ईवनिंग रिलीज मध्यान नीन चूसे सर की ले सो ईवनिंग चूसे वर की उ सो अंदा वीडियो एंड इप्दाका रिजन प्रती प्रिंसपल के रिजे सेलेक्शन कॉलेज सेलेक्शन मात्रमे स्टूडेंट्स की रिलीज़ एंड अन्नी मात्रम प्रिंसिपल्स के रिलीज़ एपड़ते इन मन की अभी इन मन की अर्थम असल एग्जाम गुरी अंटे इंकोट रिलीज़ सूपर उ अंदर की आउट फीज़ आउट इधर पक्का एंड मन को क्लारिटी इवान इधन अंकंटे चाल मंदिर ट्विटर एंड ऑनलाइन कदा स्ट्राइक्स सो दाखी फलतमने अवाले इनफॉर्मेशन क्लारिटी कोसम वे प्रिंसिपल्स के स्टूडेंट्स के एप्पुडु रिलीज स्टूडेंट्स के एप्पुडु मन की क्लारिफाई मन डाउट्स अंडे बीटेक बीफार्मा एमटेक एमफार्मा फार्मडी फार्मडी पीबी आट एंड एमबीए एमसीए कोर्सेस वाली एंड इकड़े बीटेक बीफार्मा वाली 11 21 31 41 सब प्लीज एंड फर्स्ट इयर एवरेवरकन R9 R13 and R15 बैचेस की फर्स्ट इयर अंटे वाला की फर्स्ट इयर अने कदा सेम्स का मन की लेटेस्ट सेम्स वचनाई वाल इयर उ वन इयर को सारी एग्जाम उबी R9 R13 R15 वाली फर्स्ट इयर सप्ली एग्जाम अट एंड एमटेक एमफार्मा वाले 1 2 रेगुलर एंड सप्लीमेंट्री एंड 1 1 सप्ली 1 2 रेगुलर एंड सप्लीमेंट्री एमटेक एमफार्मा वाली एंड 1 1 वे सप्ली मात्रमे एंड फार्म डी पीबी वाली रेगुलर एंड सप्लीमेंट्री 2 एंड एमबीए 1 2 रेगुलर एंड सप्ली एमबीए वाली 1 2 रेगुलर एंड सप्ली अट एंड 1 1 2 1 सप्लीमेंट्री फर् एमसीए एंड नेक्स्ट वच्चेसी एमसीए वाली सेम इंते 1 2 2 2 रेगुलर एंड सप्लीमेंट्री अट एमसीए वाली अंटे इकड़ोच्चेसी ओके एमबीए वाली 1 2 रेगुलर एंड सप्ली एंड नेक्स्ट वच्चेसी 1 1 2 1 वच्चेसी सप्लीमेंट्री अट एमबीए वाली एंड एमसीए वाले 1 2 2 2 रेगुलर एंड सप्लीमेंट्री बोथ वाली एंड 1 1 2 1 एंड 3 1 सप्लीमेंट्री ऐस शोन इन टेबल 1 अंटे टेबल 1 उन्नी नी चूपा सैड अदन इकड आलरे मेन एंटे स्पेल टू एग्जामिनेशन आर शेड्यूल टू कमिंग फ्रम 12 आफ अक्टोबर 2020 अने मेन देवड़ी मंडे सो मंडे 12th रोजु अक्टोबर मन के एग्जाम स्टार्ट नीन वाली अंदर की अंड टेबल एम मेन ये इयर वाल की एमेमने मेन अंड वे मेनली एग्जामिनेशन फीज़ रिजिस्टर अवानी एग्जाम रिजिस्टर विथ लेट फी रुपीस 2000 స్టార్ట్ డేట్ వచ్చేసి ఇవ్వలేదు ఎండ్ డేట్ వచ్చేసి 39/2020 అంటే ఇప్పుడు మొన్న రిలీజ్ చేసిన లేటెస్ట్ నోటిఫికేషన్ అప్పటికెళ్ళి పే చేసిన వాళ్ళకి విత్ 2000 రూపీస్ అన్నట్టు ఫైన్ మరి ఇది ఎందుకు మరి ఫస్ట్ డే మెన్షన్ చేయలేదు అనేది అయితే ఎవరికి తెలియదు మరి ఆ ఫస్ట్ రిలీజ్ చేసిన నోటిఫికేషన్ లోనే మనకి ఇచ్చేసి ఉంటుంటే అందరం కట్టేవాళ్ళం ఎవరైతే కట్టలేదో అయితే నాకు ఒక కామెంట్ లో ఒక అతను అడిగారు వీడియో చూసిన అతను నేను చెప్పాను ఏమని అంటే ఫీ పేస్తున్నారు అన్నట్టే చెప్పాను సో అది నేను తెలియక చెప్పాను కానీ ఇక్కడ మాత్రం మెన్షన్ చేసినది కాదు ముందే మెన్షన్ చేస్తుంటే ఎవరెవరైతే ఫీ పే చేయలేదో లేట్గా వచ్చేవాళ్ళు వాళ్ళనే పేస్ ఎగ్జామ్ రాసేవాళ్ళు కదా ఏమో ఏమో చేయండి అండ్ ఎగ్జామ్ రిజిస్ట్రేషన్ విత్ లేట్ ఫీ ఆఫ్ 5000 అంట స్టార్ట్ డేట్ వచ్చేసి 1st నుండి 10th అక్టోబర్ వరకు అండ్ ఎగ్జామినేషన్ లేట్ ఫీ విత్ ఆఫ్ 10000 and the late fee applicable should be manually submitted along with demand draft DDDC ivvamantaru and 11th October nundi exams
ఎండ్ ఆఫ్ ది ఎగ్జామ్స్ అంటే ఎగ్జామ్స్ ఎప్పుడైపోతే అప్పటిదాకా అండ్ ఇంతే మెన్షన్ చేశారు. మెన్షన్ చేశారు ఏంటి అంటే డిడి రిపోర్ట్ అవైలబుల్ ఫర్ డౌన్లోడ్ అండ్ మేకింగ్ పేమెంట్స్ వచ్చేసి ఎండ్ డేట్ వచ్చేసి 5/10/2020. ఇక్కడ మిగతావి కొన్ని కాలేజ్కి సంబంధించినవి ఉన్నవి, స్టేషనరీ డిస్ట్రిబ్యూషన్ అట. అంటే మనకు వస్తాయి కదా బుక్లెట్స్ కానీ పేపర్స్ కానీ, అవి ఎప్పుడనేది కూడా ఇక్కడ మెన్షన్ చేశారు. ఇక్కడ కాలేజ్ వైజ్ డీటెయిల్స్ కిందన్న నెక్స్ట్ బాక్స్లో ఇచ్చినాం అనేది మెన్షన్ చేశారు. కాకపోతే ఇది వచ్చేసి ఓన్లీ ఫర్ స్పెషల్లీ కాలేజెస్ అనుకుంటా, ఇక్కడ మనకు సంబంధించింది ఏం లేదు కిందన్న టేబుల్ టూలో. అండ్ ఇంతే మెన్షన్ చేశారు, ఇవన్నీ కాలేజ్ కోర్స్ అనుకుంటా నాకు తెలిసి. సో ఈ వీడియోలో మనం ఏం చూసినామంటే ఖచ్చితంగా జేఎన్టీయూ 80% నేను ఎగ్జామ్ పెడతా అని ఫిక్స్ అయ్యాను. అంతే దానికి మించి ఇవ్వలేము చెప్పలేరు. ఇప్పుడున్న సిచ్యువేషన్లో కొంతమంది స్టూడెంట్స్ వేరే ఊర్లో ఉన్నారు, అసలు వాళ్ళకి ట్రాన్స్పోర్ట్ అవైలబుల్ లేదు, ఈ వానలు పడుతున్నాయి, వానలతోని కొన్ని ఊర్లు మునిగిపోయినవి అది లేదు, అండ్ కొంతమందికి ట్రాన్స్పోర్టేషన్ క్లోజ్ అయిపోయింది ఎందుకంటే కొన్ని బ్రిడ్జెస్ మునిగిపోయినాయి, కొన్ని రోడ్స్ కట్ అయిపోయినాయి వాటర్ ఫ్లోకి, అండ్ కొంతమందికి అయితే ఇంకా బుక్సే లేవు, అండ్ లాస్ట్ ఇయర్ ఎగ్జామ్స్ ఎందుకు పెడుతున్నారు. అసలు మనం క్వశ్చన్ చేస్తే ఇలాంటివి వస్తున్నాయి. 2 డేస్ నుండి మనం చూస్తున్నాము ఆన్లైన్లో లైట్ మార్క్స్, అంటే ఇప్పుడు మనం ఇప్పుడు కరోనా లేకపోతే మనం ఎలా అయితే ఫైర్ పట్టుకొని స్ట్రైక్ చేస్తామో అలాంటిది ఆన్లైన్లో చేద్దామనేది కొంతమంది అనుకున్నారు. అండ్ కొంతమంది ఆన్లైన్లో వీడియోస్ అప్లోడ్ చేస్తున్నారు మాకు ఎగ్జామ్స్ అవసరం లేదని చెప్పేసి. ఇవన్నిటికీ ప్రతిరూపం ఇదిగోండి ఇక్కడ ఉంది. మళ్ళీ ఇంకోటి కొత్త నోటిఫికేషన్ రిలీజ్ చేసి మనకు పెట్టింది, ఖచ్చితంగా ఎగ్జామ్స్ మేము కండక్ట్ చేస్తాము, బుక్లెట్స్ స్టేషనరీ మొత్తం కాలేజ్కి మేము సప్లై చేస్తాం అనేది మాత్రం ఖచ్చితంగా జేఎన్టీయూ మెన్షన్ చేస్తుంది. మరి జేఎన్టీయూ ఏ ఉద్దేశం కొద్దీ ఎందుకు మెన్షన్ చేస్తుంది, ఎందుకు ఎగ్జామ్స్ కండక్ట్ చేస్తుంది అనేది అర్థమవుతలేదు. ముందు కరోనా రాకముందేమో మేము ఎగ్జామ్స్ కండక్ట్ చేయము, మేము చేస్తే ఇలాంటి పరిస్థితుల్లో మేము చేయము కాబట్టి ఓన్లీ 4th ఇయర్ వాళ్ళకే కండక్ట్ చేస్తాము అనేది కూడా నెక్స్ట్ చెప్పింది. స్టార్టింగ్ వాళ్ళకు కూడా మేము ఎగ్జామ్స్ కండక్ట్ చేయమనేదే చెప్పింది, కాకపోతే ఇప్పుడు వాళ్ళకి చేసింది, వాళ్ళకి చేసిన తర్వాత వీళ్ళకు కూడా కండక్ట్ చేద్దాం అనేది చేస్తున్నారు. మరి ఈ టైంలో ఎగ్జామ్స్ కండక్ట్ చేయడం ఎంతవరకు రైట్ అనేది నేనైతే జేఎన్టీయూని అడుగుతున్నాను. నిజంగానే నేనైతే జేఎన్టీయూని అడుగుతున్నాను, మరి ఎంతవరకు రైట్ ఎంతవరకు రాంగ్ అనేది వాళ్ళకే తెలిసి ఉండాలి. ఎందుకంటే మేమైతే స్టూడెంట్స్, వాళ్ళైతే అన్నీ చూసుంటారు కదా ఎలాంటి సిచ్యువేషన్లో ఎగ్జామ్స్ కండక్ట్ చేయాలని చెప్పేసి. ఇప్పుడు మనమున్న పరిస్థితుల్లో ఇప్పుడు ఎగ్జామ్స్ కండక్ట్ చేయాలంటే మనకి ఇప్పుడు నోట్స్ లేవు, కొంతమంది కాలేజెస్కి దూరంలో ఉన్నారు. ఇప్పుడు ఎగ్జామ్స్ పెట్టినా స్టూడెంట్స్ వచ్చి ఎక్కడ ఉంటారు, హాస్టల్స్లో ఉంటారా, హాస్టల్స్ క్లోజ్ ఉన్నవి ప్రైవేట్ హాస్టల్స్. ఇప్పుడు కాలేజ్ హాస్టల్స్ ఉన్నా కాలేజ్ హాస్టల్లో ఫుడ్ సప్లై లేదు. ఇప్పుడు బయట ఎక్కడన్నా ఫుడ్ తిందామన్నా కరోనా ఉంది, అక్కడ ఫుడ్ తినడం సెక్యూరిటీ కాదా లేదా తెలియదు. ఇప్పుడు ట్రాన్స్పోర్టేషన్లో ఎవరికన్నా స్టూడెంట్స్కి కరోనా వస్తే వాళ్ళొచ్చి ఎగ్జామ్ రాస్తే మా అందరికి వస్తాయి కదా రాని వాళ్ళందరికీ, అది గవర్నమెంట్ ఆలోచించలేదు, అలాగే జేఎన్టీ కూడా ఆలోచించలేదు. మరి దీనికి ఏం యాక్షన్ తీసుకుంటారో, మరి ఎగ్జామ్స్ అయిపోయిన తర్వాత మాత్రం ఖచ్చితంగా గవర్నమెంట్ సివియర్ ప్రాబ్లంలో పడుతుంది, ఇది మాత్రం నేను ఖచ్చితంగా చెప్తున్నా. రాసి పెట్టుకోవచ్చు ఎవరే కానీ, ఎందుకంటే ఎగ్జామ్స్ కండక్ట్ చేసే టైంలో ఎంతమంది స్టూడెంట్స్ వస్తారు, ఎంతమంది లైన్లో నిలబడతారు, ఎంతమందికి కరోనా ఉంటుంది. ఒక్కరికి కరోనా వచ్చినా 10 మందికి అంటుంది, 10 మందికి వచ్చినా 100 మందికి అంటుంది. ఒక ఫ్యామిలీకి వచ్చిందంటే ఆ కాంప్లెక్స్ మొత్తం వస్తుందండి. ఇప్పుడు నాలాంటివానికి వస్తే నాకు తగ్గదు కావచ్చు, మా పేరెంట్స్కి వస్తే తగ్గదు కదా, వాళ్ళకి ఇమ్యూనిటీ పవర్ అంత ఉండదు కదా, అది అనేది అసలు ఎవరు ఆలోచిస్తలేరు. అది అసలు ఖచ్చితంగా దీనికి మాత్రం ఖచ్చితంగా సివియర్ ఉంటుంది, ఎందుకంటే కరోనా ఉన్నది ఇప్పుడు. అండ్ అదేదో కొత్త వైరస్ అట, అదేదో క్యూ వైరస్ అని అన్నారు, అది కూడా వస్తుందట. మరి అది ఇప్పుడు ఈ కరోనాలోనే ఎగ్జామ్స్ కండక్ట్ చేస్తున్నారు, ఆ క్యూ వైరస్ అదేదో వచ్చిన తర్వాత ఆయా మొత్తం కాలేజ్ ఓపెన్ చేస్తారు, మొత్తం ఘోరం ఉంటుంది అప్పుడు ఇంకా సిచ్యువేషన్. సో కొంచెం సీరియస్ అయిపోయినా ఏమనుకోకండి. అండ్ దిస్ ఈస్ ఫర్ ద వీడియో, ప్లీజ్ లైక్ షేర్ అండ్ డూ సబ్స్క్రైబ్, అండ్ వీడియో కూడా మొత్తం చూడండి, అండ్ మీ ఫ్రెండ్స్కి కూడా షేర్ చేసి వాళ్ళతో కూడా సబ్స్క్రైబ్ చేయండి. ఓకే, దిస్ ఈస్ ఫర్ ద వాల్. అండ్ కొంతమంది సబ్స్క్రైబర్స్ లెఫ్ట్ అవుతున్నారు, అండ్ ప్లీజ్ లెఫ్ట్ కాకండి. ఇలాంటి కొత్త కొత్త కంటెంట్, ఇలాంటి మెయిన్ కంటెంట్ మొత్తం నేను మీకు ఖచ్చితంగా మీకు చేరవేస్తాను. సో ప్లీజ్ సబ్స్క్రైబ్ అయ్యే ఉండండి, ప్లీజ్ లెఫ్ట్ కాకండి. సో దిస్ ఈస్ ఫర్ ద వీడియో.